హాయ్ అండి. వెల్కమ్ బ్యాక్ టు యదుస్ మినీ వరల్డ్. ఈరోజు మనందరికీ ఎంతగానో ఇష్టమైన చికెన్ అదే కోడి పలావ్ ఎలా చేయాలో తెలుసుకునే ముందు మీరు కనుక నా ఛానల్ చూడటం ఫస్ట్ టైం అయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మరికొన్ని ఇన్ఫర్మేటివ్ అండ్ కుకింగ్ రిలేటెడ్ వీడియోస్ చూసేందుకు. కోడి పులావ్ చేయడానికి ముందు మనకు కావాల్సిన పదార్థాలు ఏంటో తెలుసుకుందాం. ఉప్పు, కారం, పసుపు, ధనియాల పొడి, ఆయిల్, గరం మసాలా, ఆనియన్, టొమాటో, పుదీనా, కరివేపాకు, కొత్తిమీర, పులావ్కి కావాల్సిన స్పైసెస్ అండ్ గీ. ఒక హాఫ్ అన్ అవర్ ముందే మనకు కావాల్సిన రైస్ని నానబెట్టుకోవాలి. మ్యారినేట్ చేసుకున్న చికెన్, మ్యారినేట్ చేసుకోవడానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఇవి. ప్రెషర్ కుక్కర్ స్టవ్ మీద పెట్టుకొని ఒక 2 టేబుల్ స్పూన్స్ ఆఫ్ గీ అండ్ 3 టేబుల్ స్పూన్స్ ఆఫ్ ఆయిల్ వేసుకొని, మీరు క్యాషు కానీ యూస్ చేద్దాం అనుకుంటే ముందే వేగించేసుకోండి. తర్వాత బిర్యానీ స్పైసెస్ అన్నీ, యాలక్కాయలు, అనాస పువ్వు, దాల్చిన చెక్క, మరాఠీ మొగ్గ, షాజీరా, లవంగాలు, నా దగ్గర జాపత్రి లేదు, ఉంటే జాపత్రి కూడా వేసుకోండి, బిర్యానీ ఆకు అన్నీ వేసుకున్నాక లైట్గా కాగనిచ్చేసేసి, నేనేమో క్యాషు వీటితో పాటు వేసాను, సో అది తొందరగా వేగిపోయింది. తర్వాత మళ్ళీ ఆనియన్స్లోంచి తీసాను, అందుకనే మీకు ముందే క్యాషు వేగించేసి పెట్టుకోమని చెప్పాను. తర్వాత కరివేపాకు, ఉల్లిపాయలు వేసుకొని సాల్ట్ కూడా వేసుకునేసి వేగించండి. తర్వాత చిల్లీస్ మనం పేస్ట్ చేసుకొని అన్నా వేసుకోవచ్చు, లేదంటే చిల్లీస్ హాఫ్ చేసి అన్నా వేయచ్చు. ఒక 5 to 6 చిల్లీస్, చాప్ చేసుకున్న 1 టొమాటో కూడా వేసేసుకొని, తర్వాత మనం ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ అంతా ట్రాన్స్ఫర్ చేసేసుకోండి కుక్కర్లోకి. కాసేపు బాయిల్ అయ్యాక 1 స్పూన్ ధనియాల పొడి, ఒక హాఫ్ స్పూన్ గరం మసాలా, కొంచెం పుదీనా, కొత్తిమీర వేసుకొని మిక్స్ చేసుకున్న తర్వాత మనం ముందుగా ఒక హాఫ్ అన్ అవర్ సోక్ చేసి పెట్టుకున్న రైస్ని మొత్తం కుక్కర్లోకి ట్రాన్స్ఫర్ చేసుకోండి. నేను ఇక్కడ 2 cups ఆఫ్ రైస్కి కుక్ చేస్తున్నాను. సోక్ చేసిన రైస్ మొత్తం ట్రాన్స్ఫర్ చేసేసిన తర్వాత కొంచెం నిమ్మరసం పిండుకొనేసి సాల్ట్ అంతా సరిపోయిందేమో చూసుకొని ఇంకా కుక్కర్ లిడ్ క్లోజ్ చేసేసేయండి. 3 విజిల్స్ వచ్చే వరకు వెయిట్ చేయండి. మన యమ్మీ యమ్మీ కోడి పులావ్ రెడీ. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ చేయండి. అలాగే మీరు నాకైనా సజెషన్స్ ఇవ్వాలనుకున్న కామెంట్ సెక్షన్లో షేర్ చేయండి. లైక్ ఇంకా ఏ టైప్ ఆఫ్ వీడియోస్ చేయాలి అని. అలానే మీరు కనుక నా ఛానల్ ఫస్ట్ టైం చూసినట్టయితే సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకోవడంతో పాటు బెల్ సింబల్ యాక్టివేట్ చేసుకోండి. సో దట్ ఏంటంటే నేను ఏదైనా న్యూ వీడియో అప్లోడ్ చేస్తే మీకు నోటిఫికేషన్ వస్తుంది. బాయ్, సీ యూ ఆల్ ఇన్ ద నెక్స్ట్ వీక్.